냉장고 속 재료로 만드는 초간단 파스타를 소개합니다. 파게티면 100g을 끓는 물에 7분간 삶습니다. 그동안 팬에 올리브오일 2큰술을 두르고 다진 마늘 2쪽, 잘게 자른 베이컨 50g을 넣어 볶습니다. 마늘 향이 올라오고 베이컨이 바삭해지면 페퍼론치노 1개를 잘게 부숴 넣어줍니다. 면이 삶아지면 건져서 팬에 바로 넣고 잘 섞어줍니다. 면수 2큰술을 추가하고 소금, 후추로 간을 맞춥니다. 필요하다면 파르메산 치즈를 뿌려줍니다. 마지막에 다진 파슬리를 올리면 색감이 살아납니다. 특별한 소스 없이도 올리브오일과 마늘, 베이컨의 풍미만으로 맛있는 파스타가 완성됩니다. 냉장고에 있는 야채나 해산물을 추가해도 좋습니다. 바쁜 저녁에 15분이면 레스토랑급 파스타를 즐길 수 있습니다.